దేశంలో ఉన్నటువంటి మూడవ అతిపెద్ద పార్టీ. రాబోయే ఎన్నికల్లో దేశంలోని రాష్ట్రంలో ఎన్నికల్ని ప్రభావితం చేసేటువంటి స్థాయిలో ఫలితాలు సాధించి ఈ దేశంలోని రాష్ట్రంలో బహుజన సమాజ్ పార్టీ అధికారంలో రావడానికి ప్రయత్నం చేసేటువంటి క్రమంలో ఎన్నికలకు మేము ముమ్మరంగా సిద్ధపడుతున్నాం. ఈ క్రమంలో దేశంలో ఉన్నటువంటి రెండు కూటములు ఏవైతే ఉన్నాయో మరి కాంగ్రెస్ పార్టీ ఏర్పాటు చేసినటువంటి ఇండియా కూటమి కానివ్వండి, అలాగే బీజేపీ ఉన్నటువంటి ఇండియా కూటమి కానివ్వండి, ఈ రెండు కూటములకి ప్రత్యామ్నాయంగా బహుజన సమాజ్ పార్టీ ఈ దేశంలో భోజనుల యొక్క ప్రయోజనాలను కాపాడేటువంటి విధంగా ఒక ప్రత్యేకమైనటువంటి ఒక కూటమిగా మాకు కలిసి వచ్చేటువంటి వాళ్ళతో కలిపి భారతదేశంలో మూడవ ప్రత్యామ్నాయం కోసం మేము ప్రయత్నం చేస్తున్నాం. బెంజీ మాయావతి గారు మా జాతీయ అధ్యక్షుల గారి యొక్క ఆదేశాల ప్రకారం ఈ భారతదేశంలో బహుజన ఉద్యమాన్ని, బహుజన రాజకీయాన్ని, బహుజన సమాజ్ పార్టీని బలోపేతం చేయడానికి ఈ రాష్ట్రంలో మేము కృషి చేస్తున్నాం. ఈ దేశంలో ఉన్నటువంటి రెండు కూటములు ఏంటంటే, ఒకటి మృతత్వంతో ఆతత్వంతో క్యాపిటలిస్ట్తో ఉన్నటువంటి కూటములు రెండు కూడా వీటికి ప్రత్యామ్నాయంగా బహుజనులు ఏదైతున్నారు ఈ దేశంలో కనీస అవసరాలు చేయక జీవితాలు ఏదైతే ఇంకా దుఃఖంగా నడుపుతున్నటువంటి బహుజనులు అవుతుంటారు వాళ్ళకి రాజ్యాంగం సాధించడం కోసం బహుజన సమాజ్ పార్టీ నాయకత్వంలో ఈ దేశంలోని రాష్ట్రంలో ప్రయత్నం చేస్తూ ఉన్నాం. కాబట్టి ఆ రెండు కూటములకి మేము మద్దతు ఓటు లేదనేటువంటి విషయాన్ని ఈ సందర్భంగా తెలియజేస్తున్నాం. అలాగే ఈ రాష్ట్రంలో కూడా మరి ఒక పక్కన ఇక్కడ స్థానికంగా రెండు ఆధిపత్య కులాల ఆధ్వర్యంలో నడుస్తున్నటువంటి టీడీపీ వైసీపీ పార్టీలకు ప్రత్యామ్నాయంగా ఈ రాష్ట్రంలో బహుజన సమాజ్ పార్టీ ఒక బహుజనులకు ప్రాతినిధ్యం వచ్చేటువంటి పార్టీగా ఇక్కడ ఎదుగుతుంది. ఈ క్రమంలో రాబోయే ఎన్నికల్లో 155 స్థానాలు ఇక్కడ మనం పోటీ చేస్తున్నాం. అంతేకాకుండా బీసీకి 100 సీట్లు కేటాయించడం ఈ రోజున బహుజన సమాజ్ పార్టీ ఒక నిర్ణయం తీసుకున్నది. కాబట్టి బీసీ సామాజిక వర్గాలకు సంబంధించిన వాళ్ళందరూ కూడా విజ్ఞప్తి చేస్తున్నాం. వాళ్ళందరూ కూడా బహుజన సమాజ్ పార్టీలో మద్దతించి బహుజన సమాజ్ పార్టీ ద్వారా రాబోయే ఎన్నికల్లో పోటీ చేసి మరి ఈ రాష్ట్రంలో బహుజన సమాజ్ పార్టీ గెలిపించాలని చెప్పి బీసీ సామాజిక వర్గానికి ప్రత్యేకంగా విజ్ఞప్తి చేస్తాము. అంతేకాదు ఈరోజు మరి ఇప్పుదాకా ఈ టర్మ్లో జగన్మోహన్ రెడ్డి ప్రభుత్వం 4.5 సంవత్సరాలు ప్రభుత్వాన్ని పరిపాలించిన తర్వాత ఈ పాలన అస్తవ్యస్తంగా మారింది, ఆర్థిక వ్యవస్థ అస్తవ్యస్తంగా మారింది. మరి కేవలం సంక్షేమ పథకాల పేరుతో జనాన్ని మోసం చేసి మళ్ళా వాళ్ళ ఓట్లని మళ్ళా వేయించుకుని రైతులకు రావడం ప్రయత్నం జరుగుతుంది. దీనికి ప్రత్యామ్నాయంగా మళ్ళా నేను వస్తానని చెప్పేసి మన టీడీపీ నాయకులు చంద్రబాబు నాయుడు కొంతమంది పథకాలను మళ్ళా తీసుకుని మరొకసారి ప్రజలు మోసంగా సిద్ధపడుతున్నాడు. ఈ రెండు పార్టీలు కూడా భవిష్యత్ ప్రయోజనాలు కాపాడే పార్టీలు కాదు. ఒకసారి అవకాశం మరొకసారి అవకాశం చెప్పి వాళ్ళు మరి ఇదే ఈ రాష్ట్రాన్ని పరిపాలించాలనుకుంటున్నారు. ఈ రెండు కూడా ఆధిపత్య కులాలకు వచ్చిన పార్టీలు. ఈ పార్టీల వల్ల బహుజనులు ఏమాత్రం ప్రయోజనం చేయకూడదు. కాబట్టి ఈ రాష్ట్రంలో 80% బహుజనులు కూడా రాబోయేటువంటి ఎన్నికలు బహుజన సమాజ్ పార్టీ మద్దతించి బహుజన సమాజ్ పార్టీ సంబంధించిన అభ్యర్థుల్ని గెలిపించాలనుకుంటున్నాం. అలాగే ఈ జిల్లాలో కూడా విశాఖపట్నం జిల్లాలో కూడా ఉన్నటువంటి 7 నియోజకవర్గాల్లో మేము పోటీ పెడుతున్నాం. అలాగే బలమైనటువంటి అభ్యర్థుల్ని, ప్రజల్లో పాపులారిటీ ఉన్నటువంటి అభ్యర్థుల్ని, బహుజన రాజకీయ సిద్ధాంతాన్ని మరి ముందుకు తీసుకెళ్ళినటువంటి నాయకుల్ని కార్పొరేట్ ఎన్నికల్లో బీసీ, ఎస్సీ, మైనారిటీకి సంబంధించినటువంటి వర్గాలను ఇలా రాబోయే ఎన్నికల్లో మేము పోటీకి నిలబెడతా ఉన్నాం. దానికోసం మరి ఇక్కడ విశాఖపట్నంలో ఉన్నటువంటి నాయకులతో సమావేశం జరుగుతుంది. ఈ సమావేశంలో సమీక్షించి రాబోయే ఎన్నికలు డిసెంబర్లో వచ్చినా లేదా ఏప్రిల్ వచ్చినా దానికి సిద్ధపడటం కోసం మా బహుజన సమాజ్ పార్టీ శ్రేణులన్నింటినీ కూడా ఈరోజున సిద్ధం చేయడానికి ఈ రోజున వైజాగ్ ఈ కార్యక్రమం నిర్వహిస్తున్నాం. ఈ కార్యక్రమం వచ్చినటువంటి అందరూ కూడా ధన్యవాదాలు. అలాగే ఈ ప్రెస్ వాళ్ళు కూడా ధన్యవాదాలు తెలియజేస్తూ జేపీ చేయబడింది.